హాయ్ అండి, నేను మీ గోపిక. ఈరోజు లెమన్ మెంట్ ప్రిపేర్ చేసే విధానం ఏంటో చూద్దాం. లెమన్ మెంట్కి కావలసిన పదార్థాలండి: షుగర్ సిరప్, వాటర్ క్యూబ్స్, లెమన్, పుదీనా, సోడా, బ్లూ మోక్టైన్ సిరప్. ఇలా మూత ఉన్న డబ్బా ఒకటి తీసుకొని ఐస్ క్యూబ్స్, పుదీనా, లెమన్, షుగర్ సిరప్ వేసి డబ్బాను ఇలా గట్టిగా షేక్ చేయాలండి. ఇంట్లో కొంచెం బ్లూ సిరప్ వేసుకోవాలి. ఇలా ప్రిపేర్ అయిన దాంట్లోకి సోడా పోసుకొని మిక్స్ చేసుకోవాలి. ఇదిగోండి, మన లెమన్ మెంట్ ప్రిపేర్ అయింది. ఇలా ఒకసారి ట్రై చేసి చూడండి, సూపర్ ఉంటుంది.